హాయ్ వ్యూవర్స్, దిస్ ఇస్ రవి ఫ్రమ్ ఇండియన్ మోటార్ సైకిల్స్ వైజాగ్. గైస్, మీకు రాయల్ ఎన్ఫీల్డ్ బ్రాండ్లో క్లాసిక్ 350లో BS4 కావాలన్నా, BS6 కావాలన్నా, అలాగే ఓల్డ్ బుల్లెట్ లుక్లో ఉండే స్టాండర్డ్ బుల్లెట్ అంటే చాలామంది ఇష్టపడుతూ ఉంటారు. అలాగే మాకు ఎక్కువ ఎంక్వైరీ కూడా వస్తూ ఉంటుంది. స్టాండర్డ్ బుల్లెట్లో కూడా మీకు BS4 కావాలన్నా, BS6 కావాలన్నా ఈ దసరాకి అయితే మాత్రం పర్ఫెక్ట్ ప్లేస్ ఇండియన్ మోటార్ సైకిల్స్. మీరు ఇక్కడ చూడొచ్చు ఓల్డ్ స్టిక్కరింగ్తో ఉన్న బుల్లెట్ క్లాసిక్ 350 కానీ, అలాగే రెడ్డిచ్ రెడ్ బుల్లెట్ క్లాసిక్ 350 కానీ, ఇక్కడ చూడొచ్చు మీరు స్టాండర్డ్ బుల్లెట్ ఫుల్ క్వాలిటీ అండ్ కండిషన్, గన్ మెటల్ బుల్లెట్, అలాగే రెడ్డిచ్ రెడ్, నెక్స్ట్ స్టాండర్డ్ బుల్లెట్ మరొకటి కూడా మీరు చూడొచ్చు. వీటితో పాటు రాయల్ ఎన్ఫీల్డ్ బ్రాండ్లో హంటర్ 350 వెహికల్స్ కూడా మన దగ్గర అయితే మాత్రం ఈ దసరాకి అయితే రెడీగా ఉన్నాయి. గైస్, మీరు ఈ బైక్లో ఏ బైక్ కొనాలనుకున్నా సరే ఈ దసరాకి మీ డ్రీమ్ బైక్ని ఇందులో రాయల్ ఎన్ఫీల్డ్ బ్రాండ్లో నుంచి ఇప్పుడే బుక్ చేయండి. స్క్రీన్ మీద కనిపించే మా నెంబర్కి కాల్ చేయండి. ప్రైస్ అండ్ ఫైనాన్స్ వివరాలు కనుక్కోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.